พี่น้อง มื้อนี้ข้อยสิมาชวนพี่ชวนน้องทางอำเภอบ้านกวด จังหวัดบุรีรัมย์ และทางใกล้เคียงไปให้กำลังใจหมอลำเสียงกังวาน โดยการนำของพระเอกวุฒิ สราวุธแน่พี่น้องเอ๋ย ลาวเป็นคนบ้านนี้เด้ เป็นมื้อเปิดฤดูกาล ลาวอยากมานำเสนอผลงานให้พี่น้องป้องปายในบ้านเจ้าของเนี่ย บ้านเกิดเจ้าของเนี่ย มาเบิ่งหมอลำบ้านเจ้าของ มาให้กำลังแรงใจบ้านเจ้าของแน่ ว่าบ้านเฮาก็มีหมอลำดีคือกัน เป็นหมอลำใหญ่ มากกว่า 200 ชีวิตนะ หมอลำเสียงกังวานเนี่ย ศิลปินนางเอก พระเอก น้องนางหางเครื่อง สวยงามพระรามแปด พี่น้องเอ๋ย มีแต่ผู้เสียงดีๆ พระเอกนี่ก็เสียงดี พี่น้องเอ๋ย เป็นหมอลำบ้านกวดเนี่ย หมอลำบ้านเจ้าของเนี่ย วัดบ้านหนองไม้งาม 2 ตำบลหนองไม้งาม อำเภอบ้านกวด จังหวัดบุรีรัมย์ วันที่ 6 ธันวาเด้อพี่น้อง ไปเชียร์ลูกเชียร์หลานนำกัน ปานนั้นก็มีข่าวดราม่าว่าไทบ้านเดียวกันล่ะมาเว้าว่า โอ้ย ข้อยบ่ไปเบิ่งดอก จ้าง ข้อยก็บ่ไปเบิ่ง เสียงบ่ดี พระเอกน่ะเสียงบ่ดี พะนะว่า โอ้ย แทนที่สิให้กำลังใจกันเนาะ ก็ไปเว้าดราม่าด่าหมอยกันอยู่ เชียร์ลูกเชียร์หลานบ้านเฮานี่เปียง พี่น้องเอ๋ย ชวนพี่ชวนน้องบ้านกวดไปกำลังใจลาวแน่เด้อ ตะลิโตนลาวอยู่ ลาวเฮ็ดเบิดซุอัน ไปโรงพักโรงหยัง ขออนุญาตทำการแสดง ขอเจ้านายมาควบคุมความสงบเรียบร้อย ลาวก็ไปเบิด ไปฮอดดูแลฮอดคอนวอกคอนวอย ตั้งฮ้านตั้งแต่วันที่ 5 เนาะ ลาวก็ไปดูแลข้าวน้ำซ้ำปลา เขาไปเลี้ยงเกียบเสียแมมอย่างดี ดูแลเบิด ขาดอีหยังบอกผมเด้อ บอกผมเด้อ พุ้นน่ะ เว้านำลูกน้องดีคือสิตายนี่พี่น้องเอ๋ย บัดนี้ติดป้ายก็ทำการติดเองเบิด เพราะว่าก่อนหน้านี้ไปติดป้ายไว้ 20 กว่าอัน เสียเบิด เหลืออยู่สองสามอัน พะนะว่า เนื่อง บัดนี้ไปถามว่าป้ายเป็นหยังจั่งเสีย ทางหลวงเขาเจ้าก็อธิบายดีอยู่ เนื่องจากว่าไปติดที่บ่เหมาะสม บางหม่องมันขัดขวางการจราจร เขาก็แนะนำอยู่ให้ไปติดหม่องนั่นหม่องนี่ ว่าซั่นว่านั่นน่ะ ลาวก็บ่ฮู้อีหลี ว่าซั่นว่านั่นน่ะ ลาวละไปนำป้ายเอง ไปติดเอง โอ้ย ไปดูแลการตั้งฮ้านเอง อุ้ย เนาะเฮ้ย มาตะลิโตนแท้เนาะ มาหาเรื่องยากให้เจ้าของแท้เนาะ ความจริงลาวเป็นผู้รูปหล่อเสียงดีเด้ งานภายในประเทศก็มี ต่างประเทศลาวก็ได้ไปดู พี่น้องเอ๋ย รายได้แต่ละเดือนนี่ เขาว่าเป็นหลักแสนพุ้นเด้พี่น้อง แต่อยากเฮ็ดวงสังหาเรื่องยากใส่เจ้าของแท้บุญ แล้วบัดแสดงบ้านเจ้าของบัดเนี่ย มันเป็นความภูมิใจเนาะ อยากนำเสนอให้ไทบ้านไทเมืองได้เบิ่ง ว่าบ้านเฮามีหมอลำดีเด้อ พะนะว่านั่นน่ะ ความจริงอยากแสดงให้พ่อเบิ่งพร้อม แต่ว่าพ่อนั่นเสียชีวิตแล้ว พะนะว่า เพิ่นก็เบิ่งเฮาอยู่เทิงฟ้าพุ้นละ บักหล่าเอ้ย คำแพงอีพ่อ ก็ให้พี่ให้น้องมาสนับสนุนแหน่เด้อ มาเบิ่งแหน่เด้อ พระเอกหมอลำเสียงกังวานลาวฝากมา พระเอกวุฒิ สราวุธ พี่น้องเอ๋ย นางเอกก็เดินทางมาฮอดแล้ว พระเอกก็เดินทางมาฮอดแล้ว ข้อยไปเบิ่งในเพจเขาเจ้าแล้ว มีแต่คนหล่อๆ หน้าตาดีๆ พี่น้อง สิไปเชียร์ลูกเชียร์หลานเปียง ให้ปังๆ ให้ดังๆ เด้อ คนให้มาเบิ่งหลายๆ แน่นอั่งเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้า เอฟซีให้ไหลเข้า จนว่าแน่นอั่ง จนว่านั่งเต็มอึกดึงหัวดำกุ้มเต็มหม่องป้องสนามเด้อ คำแพงอีพ่อข้อยเอ๋ย นั่นละ เอาข่าวหมอลำเสียงกังวานมาต้อนมาฝาก ผู้ใดอยู่ทางบุรีรัมย์ไปเชียร์แหน่เด้อ ไปเชียร์แหน่เด้อ เสียงคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ